హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు మనము 12వ అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. हे कृष्णा करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 12వ అధ్యాయమైనటువంటి భక్తి యోగము అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్వాం పర్యుపాసతే ఏ చాప్యమక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. సో అర్జునుడు అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని, ఎల్లప్పుడూ నీ యొక్క భక్తియుతమైనటువంటి సేవలో నెలకొనే భక్తులు మరియు అవ్యక్త నిరాకార బ్రహ్మమును ఆరాధించేటువంటి వారు అను ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడుదురు అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే మరి గడిచినటువంటి అధ్యాయము విశ్వరూప దర్శనము లేదా విశ్వరూపము అనేటువంటి అధ్యాయంలో మరి మనకి సారాంశీకరించబడినటువంటి అంశం ఏంటంటే మరి తాత్కాలికమైనటువంటి ప్రదర్శన విశ్వరూపము, సమస్తాన్ని మృంగివేసేటువంటి కాలరూపము, చతుర్భుజ విష్ణు రూపము అన్నీ కూడా ఆ కృష్ణ భగవానుల వారి చేత ప్రదర్శించబడినవి.
అంటే ఆ విధంగా ఒక రకంగా చూసుకుంటే శ్రీకృష్ణుడే మరి ఆ విధంగా చెప్పబడినటువంటి చూపెట్టబడినటువంటి దర్శించబడినటువంటి విషయాల ఆధారంగా మరి ఈ రూపాలన్నిటికీ మూలము శ్రీకృష్ణుడే అనేటువంటిది మనకి గత అధ్యాయంలో తెలిసినటువంటిది. అంతేకాకుండా శ్రీకృష్ణుడు ఆ ఆది విశ్వరూపం, ఉం, లేదా విష్ణువు యొక్క ప్రదర్శన కాదు. అంటే సాధారణంగా అందరికీ కూడా మనకున్నటువంటి అపోహ, మరి కృష్ణుడు ఆ విష్ణువు యొక్క రూపాలలో ఒకటిగా చెప్తూ ఉంటుంటారు, దశావతారాలలో ఒకటిగా. కానీ వాస్తవానికి అన్ని రూపాలకి మూలము శ్రీకృష్ణుడే అనేటువంటిది నిన్నటి అధ్యాయం ద్వారా తెలిసినటువంటిది. అంటే శ్రీకృష్ణుడు ఆది విశ్వరూపము లేదా ఆ విష్ణువు యొక్క ప్రదర్శన కాదు, శ్రీకృష్ణుడే అన్ని రూపాలకు మూలము అనేటువంటి అంశము. ఉం, మరి శ్రీకృష్ణుడే అన్ని రూపాలకు మూలము. తర్వాత ఆ విశ్వరూపము ఇక్కడ అంటే వందల వేలాదిగా ఉండేటువంటి ఆ విష్ణు రూపాలు ఉన్నాయి. మరి భక్తునికి ఆ శ్రీకృష్ణుని యొక్క ఆది రూపమైనటువంటి ద్విభుజ శ్యామ సుందర రూపం తప్ప ఏ రూపము ప్రధానమైనది కాదు అనేటువంటిది మనకి. అందుకే అర్జునుడు నీ యొక్క ఆ శ్యామసుందర ద్విభుజ రూపాన్ని నాకు ప్రదర్శించు అని మళ్ళీ అడుగుతాడు విశ్వరూపము దర్శించుకున్న పిమ్మట. మరి ఆ విధంగా విశ్వరూపాన్ని దర్శించిన పిమ్మట అర్జునుడు అడుగుతూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారిని ఇక్కడ. ఉం? ఓ సో మరి అర్జునుడు అడుగుతున్నాడు, ఎల్లప్పుడూ నీ యొక్క భక్తియుత సేవలో నెలకొనేటువంటి భక్తులు మరియు అవ్యక్త నిరాకార బ్రహ్మాన్ని ఆరాధించేటువంటి వారు అను ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే ఈ అవ్యక్త నిరాకార రూపంలో ఉండేటువంటి వారు, ఉం, మరి అవ్యక్త నిరాకార రూపంలో ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వాళ్ళు, మరి ఆ భగవంతుని యొక్క సాకార రూపముని ధ్యానించి ఆయన్ని అర్చించేటువంటి వాళ్ళు, ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావించబడతారు అనేది ఇక్కడ అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి శ్రీకృష్ణుడు సాకారము, నిరాకారము, విశ్వరూపము వంటి నానా రకాలైనటువంటి ఆ భక్తులు అలాగే యోగాలను గురించి మనకి ఇప్పటి వరకు తెలియచేసినటువంటిది. మరి సాధారణంగా ఆధ్యాత్మిక వాదులు ఎవరైతే ఉంటారో ఆ ఆధ్యాత్మిక విధానంలో పాల్గొనేటువంటి వారు రెండు గ్రూపులుగా విభజింపబడతారు అని చెప్తుంటారు. అందులో ఒక రకమైనటువంటి వారు నిరాకారవాదులు కాగా, రెండవ రకమైనటువంటి వారు ఆధ్యాత్మిక వాదులుగా చెప్పబడుతూ ఉంటారు. మరి ఆ నిరాకారవాది ఆ, ఎప్పుడూ కూడా మరి ఆ పరత అంటే ఆ భగవంతుణ్ణి ఆధ్యాత్మికంగా అవగాహన చేసుకోవడానికి, మరి ఆ భగవంతుణ్ణి పూర్ణ శక్తితో భగవత్ సేవలో నెలకొని ఉంటాడు ఎవరు? సాకారవాది. కానీ నిరాకారవాది ఎప్పుడూ కూడా మరి నేరుగా కృష్ణ భక్తి భావనలో పాల్గొనడు. సాకారవాది నేరుగా ఆ భగవంతుని ఆ, మరి సేవలో నిమగ్నమై ఉంటాడు. కానీ నిరాకారవాది నేరుగా కృష్ణ సేవలో కాకుండా అవ్యక్త నిరాకార బ్రహ్మ రూపంలో ధ్యానంలో నెలకొని ఉంటాడు ఈ నిరాకారవాది. ఉం? మరి అయితే ఈ అధ్యాయంలో మనకి శ్రీకృష్ణ భగవానుల వారు చెప్పబోతూ ఉన్నటువంటి అంశం ఏంటంటే ఆ భగవంతుని యొక్క సాకార రూపంలో. ఎందుకంటే అర్జునుడు అడిగాడు ఇక్కడ, ఎల్లప్పుడూ నీ యొక్క భక్తియుత సేవలో నెలకొనేటువంటి భక్తులు అంటే సాకారవాదులు, అలా నీ యొక్క అవ్యక్త నిరాకార బ్రహ్మాన్ని ఆరాధించేవారు అంటే నిరాకారవాదులు, ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులు అనేటువంటిది అర్జునుడి ప్రశ్న. మరి ఈ అధ్యాయంలో శ్రీకృష్ణ భగవానులు వారు చెప్పేటువంటిది ఉం, మరి ఆ పరతత్వ అనుభూతిలో మరి భక్తి యోగమే అత్యున్నతమైనది అంటూ చెప్తారు ఈ అధ్యాయంలో మనకి చెప్పబోయేటువంటి అంశాలు. ఉం, మరి ఎందుకంటే ఆ పరతత్వ అనుభూతికి అనేక రకాలైనటువంటి మార్గాలు ఉన్నప్పటికీ కూడా అందులో భక్తి యోగము అంటే నిరాకార సాకారులుగా రెండు రకాలుగా చెప్పబడుతున్నటువంటి అందులో సాకారవాది ఆ, మరి యోగ పరిపూర్ణుడుగా
ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో మనకి వివిధ రకాలైనటువంటి భక్తి మార్గాలలో ఉంటే మిశ్రమ భక్తి, దేవతార్చనము, విశ్వరూపార్చనము, శుద్ధ భక్తి, ఆ, నిరాకార భక్తి అనేటువంటిది. సో మరి ఇందులో ఏది ఉత్తమ అంటే టాప్ మోస్ట్ అంటే ఇక్కడ ప్యూర్ భక్తి గురించి చెప్తారు అత్యున్నతమైనది అని. ఆ తర్వాత మిశ్రమ భక్తి, ఆ తర్వాత విశ్వరూపంని ఆరాధించడము, ఆ తర్వాత దేవతార్చనము, ఆ తర్వాత ఇక నిరాకార ఇక్కడ ఉండేటువంటి ఇంపర్సనల్. సో ఈ విధమైనటువంటి భక్తులు మనకి చెప్పబడుతుంది. మరి ఆ పరతత్వాన్ని అనుభూతి మునర్చుకోవడంలో మనకు ఇంతకుముందు కూడా చూసాము. మరి బ్రహ్మం గాను పరమాత్మ గాను భగవానుడు గాను భగవంతుడుగా మనకి అనుభూతమయ్యేటువంటిది. ఎందుకంటే ఇక్కడ ఆ భగవంతుడి యొక్క సర్వవ్యాప్తమైనటువంటి స్వరూపము బ్రహ్మంగా చెప్పబడుతుంది. ఇది అంతటా ఉండేటువంటిది. ఇక పరమాత్మ రూపంలో అందరి హృదయాలలో కూర్చున్నటువంటి ఆ ఈశ్వర తత్వమే పరమాత్ముడు. మరి ఇక భగవంతుడు మరి ఈశ్వరుడి యొక్క సాకార రూప ప్రకటనమే ఆ భగవంతుడు అనేటువంటిది ఇక్కడ మనము చూస్తూ ఉండేటువంటిది. సో మరి ఇక ఆ భగవానుడి యొక్క సమాధానము ఈ రెండో శ్లోకంలో అర్జునుడికి చెప్పబడుతూ ఉన్నటువంటిది. శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతాః. మరి దేవాతి దేవుడైనటువంటి శ్రీకృష్ణ భగవానులు వారి సమాధానం చెప్తున్నారు. ఉం? సో శ్రీకృష్ణ భగవానుడు పలుకుతూ ఉన్నారు. ఓ అర్జున, నా సాకార రూపము పైననే తమ మనసును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులు అని నా యొక్క అభిప్రాయము అంటూ ఆ భగవంతుని యొక్క అభిప్రాయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. ఎందుకంటే అర్జునుడు అడిగాడు కదా భగవంతుణ్ణి, మరి సాకార నిరాకారులలో ఎవరు యోగ పరిపూర్ణులు అంటే ఆయన ఇక్కడ చెప్తూ ఉన్నారు. మరి అర్జునుడు అడిగినటువంటి ప్రశ్నలకు సమాధానంగా శ్రీకృష్ణ భగవానుల వారు ఇక్కడ స్పష్టంగా చెప్తూ ఉన్నటువంటిది ఏంటంటే, నా సాకార రూపము పైననే తమ మనసును స్థిరపరిచి దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నటువంటి వారే యోగ పరిపూర్ణులు అని నా యొక్క అభిప్రాయము అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఉం? ఎందుకంటే ఆ భగవంతుని యొక్క సాకార రూపంపైనే దృష్టిని కేంద్రీకరించి భక్తి శ్రద్ధలతో ఆ భగవంతుణ్ణి అర్చించేవాడు యోగంలో అత్యంత పూర్ణుడిగా భావించబడతాడు అని చెప్తున్నారు. మరి అటువంటి కృష్ణ భక్తి భావనలో ఉన్న వాడికి సమస్తము కృష్ణుడి కొరకే చేయబడేటువంటి అంటే ఆ కారణంగా భౌతిక కలాపాలు కూడా ఏవీ ఉండవు అని చెప్తూ ఉంటుంటారు. మరి విశుద్ధ భక్తుడు నిరంతరము ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉంటాడు అని చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ఏ త్వక్షరమనిర్దేశ్యమవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమచలం ధ్రువం సన్నియమేంద్రియగ్రామం సర్వత్ర సమబుద్ధయ తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. సో మరి ఇంకా చెప్తూ ఉన్నారు ఆయన, కానీ ఓ అర్జున, ఇంద్రియ అతీతము ఉం, మరి సర్వ వ్యాపకము
ఊహాతీతము, మార్పులేని కదలని స్థిరమైన ఆ వ్యక్తీకరించబడని అంటే ఆ పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియముల యొక్క నియంత్రణ ద్వారా అందరి పట్ల సమభావమును కలిగి అందరి క్షేమంలో నిమగ్నమై చివరకు నన్నే చేరుకుంటారు అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే మరి ఆ నిరాకార విధానంలో కూడా ఆ, మరి ఆ భగవంతుణ్ణి ప్రత్యక్షంగా అర్చించకపోయినా ఆ, పరోక్షంగా ఒకే గమ్యాన్ని సాధించడానికి యత్నించేటువంటి వారు కూడా చివరికి ఆ గమ్యాన్ని అంటే శ్రీకృష్ణుని పొందుతారు అంటూ చెప్తున్నారు. జ్ఞానవంతుడైనటువంటి వ్యక్తి అనేక అనేక జన్మల తర్వాత వాసుదేవుడే సర్వము అని తెలిసి నన్ను ఆశ్రయిస్తాడు. మరి మనిషి అనేక జన్మల తర్వాత పూర్ణ జ్ఞానవంతుడై ఆ శ్రీకృష్ణ భగవానుడికి శరణజొచ్చుతాడు అనేటువంటిది ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పబడినటువంటి పద్ధతి. ఉం? సో మరి ఆ విధంగా అనేక అనేక జన్మలలో అతడు ఆచరించినటువంటి ఉం, మరి ఆ ధ్యాన ఫలితంగా చివరకు ఆ దేవదేవునికి సంపూర్ణంగా శరణాగతి కావడానికి అతడు తన యొక్క మనసును సిద్ధపరచుకొని ఆ విధంగా అవుతాడు అని చెప్తున్నారు. సో కానీ మరి ఆ అది కష్టంతో కూడుకున్నది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క సాకార రూపం అంటే ఆ వ్యక్తిగత జీవులోని పరమాత్మను చూడడము మనిషి ఆ, చూడడము వినడము అవి అన్నీ కూడా చూసినట్లయితే అక్కడ ఆ భగవంతుని కొంత మన శ్యామ సుందర రూపాన్ని ఎదురుగా ఉంచుకొని చూడడం వల్ల మనకి కొంత మనసు స్థిరపరచబడుతుంది. కానీ శూన్యంలో ధ్యానం చేస్తే ఖచ్చితంగా అది ఫలితాన్ని పొందుతాము. అంటే మనసును కేంద్రీకరిస్తామనే దాంట్లో ఖచ్చితమైనటువంటి ఆ, దానికి అవకాశం లేదు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు ఆ భగవంతుడు క్లేశోదికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. సో ఇంకా చెప్తున్నారు ఆ పరమ పురుషుణ్ణి అవ్యక్త నిరాకార తత్వము పట్ల అంటే ఆ పరమ పురుషుని యొక్క అవ్యక్త నిరాకార తత్వము పట్ల మనసు ఆసక్తమైనటువంటి వారికి పురోగతి చాలా కష్టంతో కూడి ఉంటుంది. ఆ విధానంలో పురోగతి సాధించడం అనేటువంటిది దేహదారులకు ఎప్పుడూ కష్టమే అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ఉమ్, అంటే మనకి శ్రీకృష్ణ భగవాన్లు వారు చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే భగవంతుని యొక్క ఆ భగవంతుని అచింత్యము అవ్యక్తము అయినటువంటి నిరాకార లక్షణ మార్గాన్ని అనుసరించేటువంటి ఆధ్యాత్మిక వాదుల ఆ సమూహం ఆ జ్ఞానయోగులుగా చెప్పబడేటువంటి వారు మరి ఉం, వారికి ఆ విధానం కొంత కష్టంతో కూడుకున్నది అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. కానీ ఎవరైతే మరి పరిపూర్ణమైనటువంటి కృష్ణ భక్తి భావనలో ఉండి ఆ భగవంతుని భక్తియుత సేవలో నెలకొన్నట్లయితే వారిని భక్తి యోగులు అనేటువంటిది చెప్తున్నారు. మరి ఆ జ్ఞాన యోగికి భక్తి యోగికి ఉండే తేడాను మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నటువంటిది ఈ శ్లోకంలో మనం చూస్తూ ఉన్నటువంటి అంశం. ఏ తు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత
ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఇంకా చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానుల వారు ఉం, అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటి. కానీ ఓ పార్థ, తమ సమస్త కర్మలను ఉం, అంటే కార్యకలాపాలన్నింటినీ నాకే అప్పగించి నాకే సమర్పించి మరి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనసును స్థిరపరుచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరము నుండి శీఘ్రమే రక్షించేవాడిని అవుతాను. అంటే నేను వారిని రక్షిస్తాను అని చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే భక్తులు ఆ భగవంతుణ్ణి శీఘ్రమే మరి ఆ అంటే భక్తులు ఆ భగవంతుని చేత వెనువెంటనే మరి ఈ సంసార సాగరము నుండి ఉద్ధరించబడేటువంటి ఆ, పరమ భాగ్యవంతులు అనేటువంటిది ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. మరి మహోన్నతుడు దేవాది దేవుడైనటువంటి పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుడు వ్యక్తిగత జీవుడు, అతని యొక్క ఆధీనంలో ఉండేటువంటి వాడు. సో మరి ఆ భగవంతునికి సేవ చేయడం ద్వారా అనేదే అతని యొక్క కర్తవ్యం. ఉం? మరి ఆ విధంగా భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వకపోయినట్లయితే అతడు ఏం చేస్తాడు? మాయ యొక్క ఉం? మరి దానిలో పడిపోయేటువంటి అంశం ఉంటుంది. ఉం, లోకి మాయను సేవించేటువంటి ఆ ఇదవుతుంది అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ మనం అర్థం చేసుకోవలసినటువంటిది. మరి కాబట్టి కేవలము ఆ భక్తియుత సేవ ద్వారా మాత్రమే ఆ ఆ దేవాది దేవుడు అర్థమయ్యేటువంటిది. అలా అర్థం చేసుకున్నటువంటి వారు వారి యొక్క విధులు అంటే వారి యొక్క ఆ ధర్మాన్ని సక్రమంగా నిర్వర్తిస్తారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ భగవంతుని పైన మనసును కేంద్రీకరించడానికి ప్రతి జీవుడు చేయవలసినటువంటిది. ఆ, మరి అనేకమైనటువంటి పద్ధతులు ఉన్నప్పటికీ కూడా మరి శ్రీకృష్ణుడికి ప్రీతిని కలిగించడమే జీవుడి యొక్క జీవిత కార్యం. మరి సో ఇక్కడ మనము ఆ పద్ధతి ఏదైతే ఉందో ఆ భగవంతుణ్ణి సేవించేటువంటి పద్ధతి చాలా సులభమైనది, సరళమైనది అంటూ చెప్తూ ఉంటారు. మనిషి వారి వారి యొక్క వృత్తులలో నెలకొంటూ కూడా ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వచ్చు అని చెప్తారు. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ ఆ, మరి ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనట్లయితే వారిని ఆ భగవంతుడే రక్షించేవాడినవుతాను అంటూ చెప్తున్నారు. సో మనకి ఇక్కడ ఇక వివిధ రకాలైనటువంటి భక్తి విధానాలను శ్రీకృష్ణ భగవానుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే కేవలము కృష్ణనామాన్ని జపించడం ద్వారా అంటే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అని పలకడం ద్వారా ఉం, మరి భగవద్భక్తుడు ఆ పరమగమ్యాన్ని సులభంగా ఆనందంగా చేరుకోగలుగుతాడు అనేటువంటి చెప్తున్నారు. అందుకే మనకి ఇంకా వచ్చేటువంటి 18 అధ్యాయంలో చెప్తుంటారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అంటూ చెప్తున్నారు. ఉం? మరి ఇక్కడ చెప్పబడుతుంది భక్తుడు ఇతరమైన అన్ని
ఆత్మానుభూతి పద్ధతులను విడిచిపెట్టి కేవలము ఆ కృష్ణ భక్తి భావనలో అంటే ఆ భక్తియుత సేవలను చెయ్యాలి అనేటువంటిది ఇక్కడ చెప్పబడుతున్నటువంటి. సో అందుకే ఇందులో ఆయన మొదటిగా మనకి అనన్య భక్తి గురించి చెప్తూ ఉన్నారు. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధి నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయ. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం, దేవాది దేవుడనైన నాపైనే నీ యొక్క మనసును స్థిరపరచు, నీ బుద్ధినంతా నా కొరకై వినియోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలో ఉం, ఎల్లప్పుడూ నివసిస్తావు అంటూ చెప్తూ ఉన్నటువంటి అంశం. దీనినే అనన్య భక్తి అని చెప్తుంటారు. అంటే మనసును స్థిరపరచుకొని బుద్ధినంతా ఆ భగవంతుని కొరకు ఉపయోగించినట్లయితే అది అనన్య భక్తిగా చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, అత చిత్తం సమాదాతం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్చాప్తం ధనంజయ. మరి ఇంకా చెప్తూ ఉన్నారు ఇక్కడ. ఉమ్, సో మరి ఆ విధంగా అనన్య భక్తిలో నిమగ్నం అవ్వడం సాధ్యం కాకపోతే సాధన భక్తి చేయమని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ చెప్తున్నారు, అత చిత్తం సమాదాతుం న శక్నోసి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ అర్జున, ఓ ధనంజయ, నీ మనసును ఉమ్, క్రమము తప్పకుండా నా మీద స్థిరపరచలేకపోతే మరి అప్పుడు ఉమ్, భక్తి యోగ నియమాలను అనుసరించు అంటూ చెప్తుంది. మరి ఆ రకంగా నీవు నన్ను పొందే కోరికను ఉమ్, పెంపొందించుకోవాలి అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో మరి అనన్య భక్తి సాధన భక్తి గురించి చెప్పి ఇంకా చెప్తూ ఉన్నారు. నిష్కామ కర్మల గురించి కూడా చెప్తూ ఉన్నటువంటి, అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. సో మరి ఇంకా చెప్తూ ఉన్నటువంటివి, భక్తి యోగ నియమాలను కూడా నీవు చెయ్యలేకపోతే ఉం, నా కొరకు పని చేయడానికి యత్నించు. ఎందుకంటే ఉం, నా కొరకు పని చేయడం ద్వారా అంటే ఆ విధంగా భక్తియుత సేవ చేయడం వలన నీవు పరిపూర్ణ స్థాయికి చేరుకోగలవు అంటూ చెప్తూ ఉన్నటువంటిది. మరి గురుదేవుని యొక్క నిర్దేశంలో భక్తి యోగ నియమాలను సాధనం ఆ, చేయడానికైనా సమర్థ ఇక్కడ చెప్తూ ఉన్నటువంటి, మరి భక్తుడు అంటే ఆ భగవంతుడు ఇంకా భగవంతుని కొరకు పనిచేసేటువంటి వారికి వేరే మార్గాలని ఆయన ఇక్కడ సూచిస్తూ ఉన్నటువంటిది. సో సాధారణంగా మాయా ప్రభావంలో పనిచేసేటువంటి వాళ్ళు వారు ఏదైనా పొందినట్లయితే అది వారు ఆ, మరి వారి యొక్క కష్టం ద్వారానే పొందాము అని దాన్ని వారి యొక్క భౌతిక అవసరాలకు ఉపయోగించే విధంగా వారు చేస్తూ ఉంటారు. కానీ భక్తుడు ఏదైనా పొందితే అది భగవంతుని యొక్క కృప వల్ల వచ్చింది అని దానిని ఆధ్యాత్మిక గ్రంథాలు కొనడానికి ఉపయోగిస్తూ ఉంటుంటారు. సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది, ఎందుకంటే అనన్య భక్తి సాధనా భక్తి ఆ, మరి పూర్వపు శ్లోకంలో చెప్పబడినటువంటి నిష్కామ కర్మ,
ఇవన్నీ సాధ్యం కాకపోతే తర్వాత ఇంకా చెప్పబడుతుంది సకామ కర్మ. అతైతదప్యశక్తోసి కుర్ కర్తుం మద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తత కురు మయాత్మ. హరే కృష్ణ. తత కురు యతాత్మవాన్. సో ఇంకా చెప్తున్నారు, అయినా నీవు నా కొరకై భక్తితో పని చేయలేకపోతే నీ కర్మ ఫలాలను త్యజించుటకు మరియు ఆత్మ నిగ్రహం కలవాడవై ఉండుటకు యత్నించు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇంకా ఆ విధంగా చెప్పబడినటువంటి మరి ఆ నిష్కామ కర్మలలో కూడా నిమగ్నం అవ్వలేకపోతే ఇక్కడ సకామ కర్మలను గురించి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. సో కాబట్టి ఆ భగవంతుని కొరకే భక్తితో పని చేయలేకపోతే మరి ఆ కర్మ ఫలములను త్యజించడకు మరియు ఆత్మ నిగ్రహము కలవాడివై ఉండడానికి యత్నించు అంటూ చెప్తున్నట్టు. సో ఇంకా మరి ఏ విధంగా ఆ భగవంతుని యొక్క ధ్యాసలో నిమగ్నం అవ్వాలనో చెప్తూ ఉన్నటువంటిది ఈ శ్లోకంలో మనకి ఆయన ఇక్కడ చెప్తున్నారు. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫలత్యాగ త్యాగాచ్ఛాంతిరనంతరం. సో మరి ఆ విధమైనటువంటి అభ్యాసం కూడా నీవు చేయలేకపోతే ఇక జ్ఞానాన్ని పెంచుకోవడానికి ప్రయత్నించు. అయినా జ్ఞానము కంటే ధ్యానము ఉత్తమమైనది, ధ్యానం కంటే కర్మఫల త్యాగము ఇంకా ఉన్నతమైనది. ఇక మరి ఉమ్, సో ఎందుకంటే వాటిని త్యజించకుండా ఎవడు కూడా మనశ్శాంతిని పొందలేడు అర్జున అంటూ చెప్తూ ఉన్నాడు. సో ఇంకా చెప్తూ ఉన్నారు, అద్వేష్టా సర్వభూతానాం మైత్ర కరుణ ఏవ చ నిర్మమో నిరంకారః సమదుఃఖ సుఖక్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పితమనోబుద్ధిః యో మద్భక్త సమే ప్రియః. మరి ఇంకా చెప్తూ ఉన్నారు శుద్ధ భక్తుల గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము మనము చూస్తూ ఉన్నాం. అద్వేష్ట సర్వభూతానాం అని చెప్తున్నారు. అద్వేష్ట అంటే ద్వేషము లేనటువంటి వాడు. ఎవరి ఎడ? సర్వభూతానాం సకల జీవుల పట్ల, అంటే అన్ని జీవుల పట్ల దయగల స్నేహితుడే కాని అసూయ పడని వాడు. ఇంకా చెప్తున్నారు, తనని యజమానిగా భావించని వాడు, మిథ్యా అహంకారము లేనివాడు, ఆనందము మరియు బాధ రెండింటిలోనూ సమానంగా ఉండేటువంటి వాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా ఆ, మరి అంటే స్వీయ అంటే ఆత్మ నియంత్రణ ఉన్నవాడు, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనినవాడు, ఉం, మరి తన మనస్సును బుద్ధిని నాపైనే నిలిపి, అంటే ఆ దేవాది దేవుడి పైననే నిలిపి ఉం, వాడు అలా నిలిపినటువంటి వాడైతే నిలిపితే మరి ఆ మనసును స్థిరపరిచిన వాడు అయినటువంటి ఆ భగవంతుని యొక్క భక్తుడు నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తూ ఉన్నటువంటి. సో
సో ఇంకా చెప్తూ ఉన్నటువంటిది మనకి యస్మాన్నో ద్విజతే లోకే లోకో లోకాన్నో ద్విజతే చ యః హర్షామర్షభయోద్వేగై ముక్తో స చ మే ప్రియః. సో మరి ఇంకా చెప్తూ ఉన్నారు శుద్ధ భక్తులు ఎలా ఉంటారో. ఏ ఒక్కరికి బాధ పెట్టని వారు, ఏ ఒక్కరిని కూడా బాధ పెట్టనటువంటి వాడు, ఎవరి చేత ఉద్వేగమునకు గురి కాని వాడు, సుఖాల్లోనూ బాధల్లోనూ ఒకేలాగా ఉంటూ భయము ఆందోళన రహితంగా ఉన్నటువంటి నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అనపేక్ష శుచిర్దక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్మే ప్రియః. ఓ ఇంకా చెప్తూ ఉన్నటువంటి అంశం సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు, ఈ భౌతిక జగత్తులో బంధకారణమైనటువంటి కామ్యకర్మలలో నెలకొనకుండా ఉండేటువంటి వాడు, పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, ఆ, మరి కలతలు లేకుండా మరియు అన్ని వ్యవహారములలో స్వార్థ చింతనము లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు, ఆ, అంటూ చెప్తూ ఉన్నటువంటి విషయం. సో ఆ విధంగా ఆ భక్తుల యొక్క లక్షణాలను ఆ, ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు యో న హృష్యతి న ద్వేష్టి న శోషతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. సో ఇంకా చెప్తున్నారు ఓ అర్జున, ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడని వాడు, లాభం కోసం ఉం, ప్రాకులాడని వాడు, శుభ అశుభ పనులు రెండింటినీ త్యజించినటువంటి వాడు, భక్తితో నిండి ఉన్నవాడు నాకు చాలా ప్రియమైన వాడు అంటూ చెప్తున్నారు. అంటే ఆ భగవంతునికి అత్యంత ప్రియమైనటువంటి వారు లేరు అని కాదు. సో మరి ఎవరు అంటే చెప్తున్నారు, ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా ఉంటారో, ప్రాపంచికమైనటువంటి కష్టాల పట్ల బాధపడకుండా ఉంటారో, ఇక నష్టం జరిగినా బాధపడకుండా ఉండేవారు, ఉం? లాభం కోసం ప్రాకులాడనటువంటి వాడు, ఉం? మరి వీళ్ళు అశుభ శుభ అన్నింటినీ త్యజించేటువంటి వారు, భక్తితో నిండి ఉన్నటువంటి వారు ఆ భగవంతునికి ఎంతో ప్రియము అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు సమచత్రౌ చ మిత్రే చ తథా మానవమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమ సంగ వివర్జితః తుల్య నిందాస్తుర్ని తుల్య నిందాస్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. మరి ఇంకా చెప్తూ ఉన్నారు శత్రు మిత్రులతో సమభావంతో ఉండువాడు,
గౌరవము, అగౌరవము, వేడి, చలి, ఆనందం, బాధ, కీర్తి, అపకీర్తి, ఉం? మరి వాటి పట్ల సమభావన కలిగి ఉన్నవాడు. ఉం? మరి ఎల్లప్పుడూ చెడు సావాసము నుండి దూరంగా ఉండువాడు, ఎల్లప్పుడూ మౌనంగా ఉండువాడు, దేనితోనైనా సంతృప్తి చెందేవాడు, ఎవరిని పట్టించుకోనివాడు, జ్ఞానంలో స్థిరపడినవాడు, మరియు భక్తి సేవలో నిమగ్నమైన మానవుడు. ఇక అంటే ఆ భక్తి సేవలో నిమగ్నమైనటువంటి మానవుడు ఆ భగవంతునికి చాలా ప్రియమైనటువంటి వాడు అంటూ చెప్తూ ఉన్నటువంటి. సో దీన్ని మనము రాజా అంబరీషుడి విషయంలో ఆ ఎలా భక్తులు ఎలా ప్రియమో అనేటువంటిది మనము చూసినటువంటి సంఘటన. మరి ఆ భక్తులకు భగవంతుడు ఎంతో సులభంగా లభ్యమయ్యేటువంటి ఆ విషయాన్ని కూడా ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది చూస్తాం. ఏతు ధర్మ్యామృతం ఇదం యతోక్తం పర్యుపాసతే శ్రద్ధధానామత్పరమా భక్తాస్తే తీవ్రమే ప్రియ. సో ఇంకా చెప్తున్నారు, భక్తి యోగము అను ఈ అమృత మార్గమును అనుసరించుచు మరి నన్నే అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణుణ్ణి పరమ లక్ష్యంగా చేసుకొని పూర్తిగా భక్తియుత సేవలో నెలకొని ఉండేవాడు నాకు అత్యంత ప్రియమైన వాడు అంటూ చెప్తూ ఉన్నటువంటి విషయాలు. ఉం? మరి ఈ విధంగా మరి భక్తి యోగ మార్గాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటిది చూసినటువంటిది. సో మరి ఏ విధంగా భక్తిని కొనసాగించాలి అనేటువంటి అంశాన్ని మనము చూసినటువంటిది. మరి భక్తులు ఏ విధంగా ఉంటారో అంటే మనం అర్జున్ని చూసి నేర్చుకోవచ్చు అని చెప్తుంటారు. ఎందుకంటే ఈ కురుక్షేత్ర యుద్ధానికి ముందు మరి ఆ నారాయణీ సేన భగవంతుని యొక్క సైన్యాన్ని వీళ్ళు ఆర్చి అర్థిస్తూ ఉంటుంటారు. మరి ఒకరోజు ఈ యుద్ధంలో మాకు సహకరించమంటూ ఇద్దరు వెళ్ళి అడుగుతూ ఉన్నటువంటి సందర్భంలో ఒకరోజు అర్జునుడు శ్రీకృష్ణ భగవాను ఇంటికి వెళ్తాడు. అదే రోజు అదే సమయం కొంచెం లేటుగా దుర్యోధనుడు కూడా శ్రీకృష్ణ భగవాన్ దగ్గరికి వెళ్తాడు. మరి ఆ విధంగా వెళ్ళినప్పటికీ కృష్ణుడు నిద్రపోతూ ఉంటుంటాడు. మరి వాస్తవానికి ఆయన మాయని. సో మరి ఆ విధంగా నిద్రపోతూ ఉన్నటువంటి ఆ కృష్ణుణ్ణి చూసి ఉం, అర్జునుడు కాళ్ళ దగ్గరే నిలబడి ఉంటాడు. కానీ తర్వాత వచ్చినటువంటి దుర్యోధనుడు వెళ్ళి ఆయన యొక్క తల దగ్గర ఒక పరుపు అంటే దిండు అక్కడ ఉంటే చైర్ ఉంటే దానిలో కూర్చుంటాడు. మరి ఆ పూర్ణ పురుషోత్తముడైనటువంటి కృష్ణ భగవానుడు ఇదంతా కూడా గమనిస్తూనే ఉంటాడు. ఉం? మరి ఆయన ఎప్పుడైతే వాళ్ళు అలా దుర్యోధనుడు కూర్చున్నారో కొద్ది దూరం తర్వాత సో మరి ఇక్కడ ఆ కృష్ణుడు మేల్కొని అర్జునుడు అంటాడు, అర్జున ఎప్పుడొచ్చావు అంటే వెంటనే దుర్యోధనుడు కృష్ణ నేను ముందొచ్చాను, ఇక్కడ కూర్చొని ఉన్నాను నేను అంటాడు. కానీ కృష్ణుడు అంటారు, నేను ముందుగా చూసింది అర్జునుడినే ఉం? అని చెప్పడం జరుగుతూ ఉంటుంది. సో ఆ సందర్భంలో మరి మరి ఇంతకు మీరిద్దరు ఎందుకు వచ్చారు అని అడిగితే నీ యొక్క సహాయం కోసం వచ్చాము అని చెప్తారు. అప్పుడు భగవాన్లు వారు అంటారు వీళ్ళతో, నా యొక్క సైన్యం అంతా ఒకవైపు ఉంటుంది, నేను ఒక్కడిని ఒకవైపు ఉంటాను, నా ఒక్కడిని కూడా నేను ఆయుధం పట్టి యుద్ధం చేయను. ఉం? అంటే అర్జునుడు ఆ సమయంలో దుర్యోధనుడు అనుకుంటాడట,
అయ్యో! అర్జున్‌కి అవకాశం వస్తుంది. హ్మ్. సైన్యం పోయిన తర్వాత నేను ఇక్కడ వీళ్ళని తీసుకొని నేనేం జేసుకోవాలి అని ఆలోచిస్తూ ఉంటాడు. సో, అయితే కృష్ణుడు అర్జున్‌ని కోరుకోమంటే అర్జున్ అంటాడు, "వి వాంట్ యూ మై లార్డ్, నాట్ యువర్ ఆర్మీ." మీరు మాకు కావాలి. మీ యొక్క సేన నాకు అవసరం లేదు అంటాడు అర్జునుడు. హ్మ్. మరి ఇక అప్పటిదాకా అర్జునుడు అయ్యో! నాకు అవకాశం లేకుండా పోతుంది అనుకోని భావించినటువంటి దుర్యోధనుడు ఎప్పుడైతే అర్జునుడు ఆ విధంగా అంటాడో, వాట్ యాన్ అన్‌ఇంటెలిజెంట్ పర్సన్, ఎంత మూర్ఖుడు అర్జునుడు. అవకాశం వచ్చినా సేన తీసుకోకుండా యుద్ధం కూడా చేయనంటున్నటువంటి ఒక కృష్ణుడిని తీసుకొని ఏం చేసుకుంటాడు ఈయన అని ఆలోచిస్తూ ఉంటుంటాం. హ్మ్. కానీ మరి భక్తుడికి ఇవన్నీ కాదు, భౌతికమైనటువంటి సంపదలు కాదు. మరి ఆ భగవంతుని హ్మ్. ముందు అన్నీ కూడా దిగజారిపోయని చెప్తూ ఉంటుంటారు. సో, మరి ఆ విధంగా శుద్ధ భక్తుడు ఏ ట్రీ ఏ ట్రూ డివోటీ వాంట్స్ నథింగ్ బట్ ది లార్డ్. ఆ భగవంతుడు తప్ప భక్తులకు, శుద్ధ భక్తులకి మరెవరు కూడా అవసరం లేదు అని చెప్తూ ఉంటుంటారు. సో, మనం ఆచరించేటువంటి భక్తి మార్గాలు 9 రకాలు శ్రీమద్ భాగవతంలో చెప్పబడినటువంటివి. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మనివేదనం. మరి ఒక భక్తుడు ఈ 9 రకాలైనటువంటి భక్తులలో దేనినైనా సాధన చేయవచ్చు అని చెప్తారు కృష్ణ భగవాన్. హరే కృష్ణ అందరికి. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, హరే రామ, రామ రామ, హరే హరే. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, హరే రామ, రామ రామ, హరే హరే. హరే కృష్ణ అందరికీ ధన్యవాదాలు. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు కానీ మీరేమన్నా అడగదలుచుకుంటే హ్యాండ్స్ రైజ్ చేయొచ్చు లేదా చాట్ బాక్స్లో మెసేజ్ పెట్టండి. హరే కృష్ణ. మాతాజీస్ ప్రభుజీస్. హరే కృష్ణ. శ్రీదేవి మాతాజీ.